สวัสดีจุงกะแม่ออกบางปูน สวัสดีครับพี่น้อง วันนี้ครับ มาอยู่มาเบิ่งไร่อ้อยครับ อยู่ที่พรมน้ำครับ ใกล้ๆคลองครับ อ้าว ชาวไร่ ชาวสวน เบิ่งเด้อครับเด้อ น้ำขึ้นแล้วครับ เต็มคลองเลยครับ บัดนี้ทางบ้านม่วงศรีประหลาดนี่แหละครับ ตอนนี้ก็กำลังมาอุดท่อน้ำครับ บ่ให้มันไหลเข้าอ้อยครับ ซอยได้เบื้องต้นครับ แต่บ่ฮู้มันสิมาทางไหนอีก บ่ฮู้นะครับ แต่อุดไว้ก่อนละ กันไว้ก่อนครับ น้ำมาครับ ตกซุมื้อซุมื้อเอาโลดครับ น้ำคลองไหลเต็มอาดลาดเลยครับ ลึกในคลองนี่ครับ ลึกเป็น 10 10 เมตรนี่แหละครับ เบิ่งน้ำท่วมเกือบฮอดถนนแล้วครับ มากันลำบาก สิกลับจังไดยังบ่ฮู้เลยเนี่ย ขามาก็ลื่นตลอดทางเลยครับ อันหม่องที่ถ่ายเนี่ยมันบ่เละเนี่ย มันไปเละอยู่อันหม่องที่ผ่านมาพุ้นละ นี่แหละครับ มาอุดน้ำกันน้ำมันไหลมาในสวนในไร่ ก็เลยมาอุดท่อน้ำไว้ครับ กันไว้ครับ หามันบ่ไหลมาทางอื่นก็ยังดีครับ มันจะไม่ต้องเข้าสวนเฮา เพราะคะน้าเฮามีอ้อมอยู่ คาดว่าฝนตกอีกก็สิมาอีกเรื่อยๆนะครับ คันระบายน้ำบ่ทันครับ พี่น้องเอ้ย น้ำหลายมาก มื้อนี้พี่น้องเขาก็ยกกระดุงยกหยังกันอยู่ครับ นั่นได้ปลากันอยู่หลายอยู่ อยู่ตลอดริมคลองนะครับ หายกกระดุงยกแหยกหยังกันครับ อู้ ปลาขึ้นไป เสียงปลานี่น้ำผุดบุ วันนี้พาขุดข้างๆอ่ะเนาะ มองกันนะ มองไม้นะ ขุดโกยลงมานะ พาลูกพี่มาอุดน้ำ โอ้ย เบิ่งปลามันขึ้นเมื่อกี้ ปลาอีหลี เอาพี่น้องครับ เดี๋ยวผมไปเปลี่ยนกะซอยเพิ่นขุดก่อนครับ สวัสดีครับ